บาดเดียววันนี้สังเตาะก็โตใจ๋งาม อ้ายอิดลิด ปี้นี่ใค่ผิดหล่าแจ้งมา เดี๋ยวปี้ว่าสังจา สังอี่เตาะอี่นางกุนไหว กั๋นอยู่ใส่ในเตาะเหมือนตี้กุนลอคิง นางกะเป๋นกุนญิงเปิ้นหาดูใจ๋ใหม่ เซมอยู่ใก้คู่เก่า ใค่หกอย่างคอหอย เซ้ย เซ้ย จับเอาอีกหน่อย ลงอีกดอกเว้น บาดเดียววันนี้น้องเสียงว่าเบาค่อยใหญ่หอมฮัก เบาค่อยสิเตอกาวัน ตั้งแต่เสียงปิ้นปอยและโพปอยไล่ได้ปิ้นห่าง ดูว่าหลาคุ้นคานก็เบาแอวขอไผ นาว่าหุ่นใจ๋ปี้มีใส่หลังลงก็อินลงมีของ ก๋านหาดอยใส่ตองไผก็จ่างเหมือนกั๋น บาดเดียววันนี้ใจ๋ตึงวันเบานาก๋านแล้วเก้ากาจู ใจ๋ไปแอวอู่บ่าวน้อย จุปิ้นลูกหลานลิ้นสิเตอกาวัน นางว่าตกเหมือนหินก็เบาปอยไผเล่าข้า น้องเบาตอหน่อยกักกา อันโตเตะกุญจาย นางในอายุหลายปานใด เปิ้นสอนนางว่าปิ้นนาง ใจ๋หล่าปิ้นนางโตเดียว เปิ้นปิ้นเปียวตึงเมือง สามารถเปิงใจ๋เต้าเมืองหุ่นจางเก่า ใจ๋เมื่อนาเปียเฝ้าแม่ไว้ อย่าเบาแอวหาเตียว ตึงโจตาต้องเฝ้าหีเดียวมาตัง เสว่าจับเมนามากินลงและใจ๋ใหม่ เสว่าน้องได้อายก้อนน้อยเต้าก้อนเสหักวันแบก น้องเต้าก้อนเสแตกวันเช้า นางก็ขับโหลูกค้าเข้าก็ตุ้มในสิน กันทายาทได้กินสิ้นขอนฝากกันเดียว บาดเดียววันนี้ก็มาหุ่นเมืองปี้มาหาเฮ็ดแลเตียว อย่างปองน้องก้อยเอาคิมไปเตียวและแซ่ลองในสองข้าง กันได้ปิ้นนางเหมือนหล่าเสียงเบายอมจู นางให้ดากแทงทูมาอยู่เฮินหุงหล่า กันว่าเมืองหุ่นปี้ ยังใครอยากกินโง่สาลีน้องก้อยเปียงแหงลำบอน กันว่าปี้ใครกินนางควายก่อน น้องก้อยเอาการพักตุ้นและมาอ่อย แม่นเมื่อปี้ใครกินใส่หมูน้อยเลิศด่างหวานแดง ย่างปองน้องก้อยเอามากินแกะ อันว่าเอามาข้ามแกงใส่ล้อ อันว่าน้องก้อยเอาขิงแกงใส่ล้อมาข้ามสุ่ม เมื่อนี้สูงตึงอายอุ้มลมและกับเหล้าสุรา ปี้ก้อยมานับเอิ้นข้าแอดเสียงดอกเมื่อตาทอกว่าเนินเบิ่ง นางสักไก่โจเอาอายทอกเอิ้งฝากเห็นสาดพร ตอนนี้ทอใจเต้าคำกอดหมอกกาหือหนึ่ง ขอเซยเซย คำปิงแหลมซาง ตัวกล่าวอินเดียวเนี่ย บาดเดียววันนี้กันสูงกึ่งหล่าปิ้นจูก็กะไหลครับ อู่สู่กันก็ดีกาวัน มื้อหนึ่งก็ยอคันขึ้นสูงมาและก็แม่ ตอนนี้ตามแต่อ้ายว่าแล้วและไปหล่าอย่าดีไตตามกำ ฟังตอบก็เจอใจงามอ้ายโตดีและเอเลด กันว่าปี้ใครได้ไปน้องปิ้นเทศตามอง มันได้มาอยู่เมืองนอก เดี๋ยวมาปบลุงโตเต่าเมืองจามปาก ปี้อย่ามากึ๊ดยากหล่า ปิ้นนางปัดจากหลายโผ อย่าโก้อ้ายหอมฮัก ในโตปี้อย่าโก้ก็ดีกาวัน เปิ้นว่าเสิกตกเมืองโตแห่งใจ๋อย่าเบาหยาน น้ำท่วมบ้านว่าโตปี้เบาโก้ ปี้ขึ้นว่าโก้กะยางก่อนน้อง ได้เอาโก้ตกโหเนี่ยปิ้นตี้มัน เปิ้นว่าน้ำอยู่บังบังเต้าก็ปิ้นเตมีฮู กันว่าศพปุ้นว่าปิ้นตู้ปิ้นซูนี่ เลี้ยงหมูยองก็จะกลายเกิดปิ้นแมวโก นี่ร้านฉันมาจากว่าเมื่อกี้ อ้ายแป้ง แป้งเมืองบ้านไหม เดียวเฮาของผู้เดียวกันแหละ ปึงกับเฒ่านางแดงบ้านไหม เดี๋ยวนี้น้องอย่าตากับไฟตั้งแต่เก่าและโหหลายหินโตอ่อนดูก่อนเนอวัน มาในผิวขาวใสและปอนปุ่งพุงจะเหมือนเจ้า ไปกะมันปิ้นอ้ายลูกเก่าแถมเติมปิ้นน้ำ อาคาทัศน์ เซ้ย บาดเดียววันนี้ ไปกะผิวขาวใสหวานหวาน ปุ่งพุงจะเหมือนห่อ ปุ้นกามจ่อตอยน้องก็ได้โพลูกมีพุง แสนเตอร์หมื่นปอกับกินถุง เนไปกาบเดียวก็ซ้ำ ตัดใจเสเชซ้ำ บ่คือโจกหาเม สามเตอร์มีสาวเตได้ถุงนังก็สีก เสว่ากัดปีกได้เหมือนนุ่ง ตาเมื่อยอกสาวเทนและจำ ยามนั้นนะก็แฟนหัวใจ๋เสียงดีสะคอยไล่แฟดห่าง ยามนั้นน้องเจงมาเอาโพถุนซอง ปุ้มป้องไว้หิวเลิงและสักหน่อย มักกะมักหอยตุ่นและกับน้ำมีคิง มักต่างกินปุ้นจริงในเทกเต็มยาเข่า ไปกะจีนและเหนามันเบาฟันหัน เซ้ย เซ้ย หน้าบ้านเฮาวันนี้ จูวันกินผักเฮาและเพ็กเต็มแมงบุง กะละเมและไปสอนอีกุ่งปอกแล้ว เจียปิ้นกังหาตอง โหมันหมดทองอองและเพ็กเต็มมักเต่า กันกินข้าวอิ่มแล้วในต้องไก่เองเต็ง กันมาตาวันเต็งเม็งเม็ง ตึกอาพุดออกสุดออกฟ้าตึงหลา ทั้งมาดีไหนหนาแตงเตนาซาแปดเบาเอา ยามนั้นน้องเจงมาเอาโพถุนสาม ห่างมันปอปานกลางเหมือนหมู่จุ่มไต้บ้าน ที่กะมันปากต่างงามไห้และเหมือนผ้าผาหิน อาจินมันอันสดลายเหมือนเบาไก่และแผวเฒ่า หยิบกาเหล่ากองน้อยตำแหบจอ เปิ้นหยิบคอตึงเมยโตอีนางหยิบเหล่า ปานกับเฒ่าโพน้องปอมจะออกไปกัน เซ้ย เซ้ย ว่าเฒ่านี้เฒ่าเลย หน้าบ้านเดียววันนี้ ยามนั้นนะก็โกปิ้นตกและพามกับโพในเตียนป่าแปดทาง ยามนั้นน้องเจงมาเอาโพถุนสี แม่เฟื่อง บ้านพานมีจับต้องและก็ออก แม่หมาน ยาว หมายว่าใจ เปิ้นแอวมาจอมหนี ไปกะปีเน็บไว้ที่เหมือนอ้ายจีเจอ ศพมันมาเลอโตมันมีเงินล้าน ตักว่าเปิ้นเนาค่ะ ตึงบ้านนี้เก่าทุ่มโม นักก็โกปิ้นตกกับโพในเตียนป่าแปดอ่าง ยามนั้นน้องเจงมาเอาโพถุงหา ดึงวันนอนอยู่ขาเสือไว้และหือเมลูกบางขา กันว่ามาลูกแห่งกันเตอคือเหลี่ยมจำหนาเปย อย่างตอนน้องใจบุญและเกยนี่ไปเกาตุ้มมัดตุ้มมิ่นเซิงจัน เจ้าโตยไล่นั้นจะดีจานนายแนง ดีที่มันผ่านมาเนี่ย มนต์เนี่ย นั่นไม่ได้ ถ้าว่าเดี๋ยววันนี้บ่เกยฮักและแปง เตียงที่สะปอยไล่แฟดห่าง ยามนั้นน้องเจียงมาเอาโคถุนหก โคมกนอนอ่างจอนกินยาฟิน จางบินขึ้นหอน้องนอนกดคดคอ ปลายตีนงอที่เสแผวหอมขุน สหาใบลงบุญบ่ฟังเปิ้นสั่งสอน บ่ได้จอนยาได้แหละแถมเติมเก่าในยามา แต่ว่าเปิ้นเล่าข้าตึงบ้านบ่นาเวกกักการ นาก็โกกินตกเละพานในเจ็ดบาแปดทาง ยามนั้นน้องจึงมาเอาโคถุนเจ็ด มันนี่หมอเบ็ดปลาและเอาแตนเมื่อสอดนำ กันว่าวันไหวหลาคำเดียวหาต่อยามเฝ้า มันจางปลาเอาหมกปลามาทอดเฮินและปิ้งจา หลักว่าไปเก้าน้องอีหน้าเฮินไต่ บ่ได้ห่างบางเท้า สมาธิอยู่น้องปลาเอาเฮินเนอตึงบ่ได้นาและปิ้งจา ประกอบ ปลาไปถึงไหน ตาบาดเดียววันนี้กันว่าบันไหวหลาคำเดียวปันหนึ่งออกไป กลางไม่หลับเมินตายละยามง่าย มันเจ็บหน้าลูก มาบาดเดียววันนี้ยามนั้นจะมาสุขสักหือใจน้องและอีหล่าเบาเอา ยามนั้นน้องจึงมาเอาโพถุนแปด มันจางพัดเล็บไก่ยิ้มปุ่มบาปันหน้าเอวใน โอเมเหตุลายใจและตาเจิงเล็บปุ่ม เปิ้นปอไลปุ่มมาหือนาไอรอดอูดิน ยามนั้นนางก่อม อันว่าบุญดีอายและเจปาแฟดอ่าง ยามนั้นน้องเจียงมาเอาโพถุนเก่า หน้าบาดเดียววันนี้ ยามนั้นน้องก็มาเอาโพถุนเก่า เฒ่าสักหน่อยแล้วออกบุญเสอ กันว่าเมเมื่อไหนนี่ลักเตดดึงจอมขุน สังมาอีดูเฒ่าลงคุณก็ได้เมหนุ่มใจเซอ แสนเตอเมเตียวเมื่อเฮินเนอก็ยังหือด้านยิ่งเมื่อเทม เด็มเบาได้เสแต่พบเขาการเมื่อ ใจจุ่มเซอปันได้อยากมีแหงเป หลังเบาแต่ก็ได้โพเฒ่าก่อนนอน นอนก็นอนได้ได้ปอกะเก๋กำเวรบีบาก น้องจะมีปัดภาคเขาคุณนานห่างฟางตามดี เชยเชย มาบาดเดียววันนี้ยามนั้นน้องเจียงมาเอาโพถุน 10 มันนี่หมอหยิบโทหน่วยหูลายและมักแอว หมอแอวหลินตู้พายมาแจงมักเขียว วางกำเดียวนี่ใส่เงินเตย โคเฮินเสียงเบาหน่อยรถเครื่องก็ขาย ไปกับของคุณใจกับโตดาบเดียวเล็กกา ผ่าแขนพร้อมและเบายาเงินมันมาก็ไขบันเข่าหูลายและมักแอว นาก็อดเบาได้กันแล้วจะดีห่างจากกัน ยามนั้นน้องจึงมาเอาโพอันโตถุน 11 มันนี่หมอโปเป็ดกลางนาและเพียงเต็มเมินหอ ย้อนว่าบุญการจ่อจอยน้องได้ไขไขวันบุญ นาก็ปาดหุงเข่าไตหมูแข็งแดด แบกไม้สาวว่าว่าและมันเบ็ดไว้ปอด โอเป็ดหางจอมนาก็พันเดมัน เมื่อสองมีหลาปังมันโพสารนายแมง เชยเชย อาจารย์จักพูดอย่างนี้นะ บาดเดียววันนี้ยามนั้นโพยามเอาหักและแปงเจียนดีสะปอยไล่แปดทาง โพปอยหล่าปิ้นนางเบาจางเสามุนมอง ยามนั้นน้องเจียงมาเอาโพโตถุน 12 วันตายืนเดียวเดียวเขา กันมาฮอดคาบเขามาแล้วแย้มไก่ก้อยก้อย อย กันว่ากาละถึงยามปอย จักกอดแขนกอดคออุ้มจ่อง เสว่าจันอยู่เฝ้าเรือนน้อง ก็มันกุนตานปิน ถุงเงินแกงถุงเดียว อย่าอื้อโตเมได้ฮอดเขต น่าจะตักเกตไว้แถวเฒ่า และเบาเกตปอสอง เสว่าก้องและพ่อปันได้นี่ นางก็อยู่ปิ้นแม่อ่าง เสว่าคุณเมืองปีและตามาอยู่ทางเอาหลานาตาลอจำ